পছন্দ তো অর, বাট তারা তো দাম ছাড়তো চায় না। তারা কয়, "লইলউক্কা গরু, লইলউক্কা, পরে পাইতা নায়।" না, এখন পর্যন্ত বনি করতাম পারছি না, একটা গরু বেচতাম পারছি না, কাস্টমার নাই বাজারো। তো ছোট মাল 100, 1 লাখর ভিতরে অলা গরু বেশি আছে তো, 5 লাখর গরু আছে বাজারো। প্রতি গরু 20-25 হাজার টেকা, যেটা যারা মধ্যবিত্ত মানুষ আছে, তারা 70-80 হাজার, এগুলা 1 লাখ টেকা দি কিনতে অইবো। আর 1 লাখ টেকা যারা বাজেট, এরা 1 লাখ 20, 25, 30 হাজার দি কিনতে অইবো। ঈদুল আজহাকে সামনে রেখে সিলেটে জমজমাট কুরবানির পশুর হাট। দেশি বিদেশি বিপুল পশুর সমাগম, ক্রেতা বিক্রেতার দর কষাকষিতে চলছে বেচাকেনা। আরো তো সময় আছে, ওই দেখাতে একটু পর্যবেক্ষণ করলাম, ওই যা দেখলাম, ও আর কি। তারা তো পছন্দ তো অর, বাট তারা তো দাম ছাড়তো চায় না। তারা কয়, "লইলউক্কা গরু, লইলউক্কা, পরে পাইতা নায়।" ও আর কি, আমরা মাঝখানো আছি। গরুর তো ভাই গতবার, প্রতি বছর তো সবে তারা কয়, "গরু নাই, গরু নাই।" ই একটা লাগে সিন্ডিকেট। আসলে চান্সও আর কি, ঈদর আগে গতবার দেখছো নানি গরুর দাম বাড়ি গেছে, এর গতবার গরুর দাম কম ছিল, মানে ওলা আর কি 50-50, বুঝছো নি? তে দেখা যাউক কিতা অয়। সরকার তো আর কইবা, তারা তো বইয়া বইয়া কইবা, তারা তো ফিল্ডো আইলে তো দেখতা, ঠিক আছে না? দেখা যাউক, দেখি আরো তো আছে, আপনার কাজীবাজার ছাড়া তো আরো আছে জাগা, দেখমু গিয়া। কোন দিন আইছি, আমরা অনো রেগুলার ব্যবসা করি, ওয়াটা বার অউক আর কুরবানি অউক, 12 মাস অনো ব্যবসা করি। কাস্টমার নাই বাজারো। গরু আনছইন 48টা, আর রাস্তাত আছইন আরো আটটা। কিতা বুঝইন, এবার গরুর দাম টাম বেশি না? না, দাম বেশি অইতো না। মানুষে তো খালি কর দাম বেশি। দাম বেশি কইবো তখন উড়াইয়া, সোমবার থাকি তো বিক্রি আরম্ভ অইবো। কেউ বেচবো, কেউ রাখবো। আমরা তো আগিলতা বেচিয়া যাইছি। এখন পর্যন্ত বিক্রি অইছে নি? জি, না, এখন পর্যন্ত বনি করতাম পারছি না, একটা গরু বেচতাম পারছি না। অন্য থাকি বেশি না? এনে তো আইজ আর 1-2 সপ্তাহ। গরু খরচ টরচ তো এমনি অটোমেটিক বাড়ছে, 25-25, 60 টেকা, লবণর কেজি 30 টেকা। তারা তো কেন্দ্রে নিয়ে বুঝাইবা, যারা লইবা ইয়া বলে গরুর দাম হকলতাও বাড়ছে, সব জিনিসর দাম বাড়ছে। সিটার কেজি আগে আছিল 25 টেকা, এখন 48 টেকা, 50 টেকা লওয়া লাগে কুরসা লইলে। দেশি চায়, দেশি। দেশি চায়? জি, দেশি চায়। বড় গরু না ছোট গরু? ছোট গরু বেশি চায়। জি, সুন্দর অইতো ছোট গরু, দেশি গরু অইতো। বিদেশি ইতা নেওরা না, ঘাস খাওয়া গরু নিতে করে মানুষ পাগল, আর খামারর গরু নিতে রাজি না। এতে আমরা ছোট গরু আনছি। দরবর্তন গরু আপনার কম, আর বড় বড় এটার দাম বেশি। আমি ওটা 1 লাখ 30 দাম করছি, তারা 2.70, 2 লাখ 10 দাম কইছইন, আর আমি কইছি 1 লাখ 30। ওজন কিলা কিতা অইবো? ওজন কইছইন 5 মন। আপনার কিতা মনে হয়? আমি ধরছি 4 মন। 4 মনে আমার এটা হিসাব করি আমি দেখছি 1 লাখ 20 হয়, আমি 30 কইছি। এর উপরে আর আগুয়াইল যার না, তারা দিরা। গরুর বাজারে তো কর আপনার গরু নাই, এর লাগি তারাও দাম ছাড়রা না। তা আশা আছে তো আরো আইতো। হ্যাঁ, কালকে তো বাজার, কালকে তাই তো ঈদর বাজার লাগি গেল, বুঝছেন? ইনশাল্লাহ, আল্লাহর হুকুম দেখি। আমার অই গেলে নিতাম কি, 1 লাখ 30-এ দিলে নিতাম কি আবার। তো মালর চাহিদা মতো দেখবো দাম টাম। বড়র দাম আছে, বড়র দামে, ছোট আছে, ছোটর দামে। আমার চয়েস অনুযায়ী দাম, সব জিনিসর। তো ছোট মাল 100, 1 লাখর ভিতরে অলা গরু বেশি আছে তো, 5 লাখর গরু আছে বাজারো। আমার কাছে আছে 1 লাখ 50-60 হাজারর গরু আছে, আর নিচে আছে 1 লাখর গরু। আছে, কিন্তু একটু দাম একটু বেশি, বুঝছেন? আগের বার যেলা আছিল একটু কম আছিল, এখন একটু বেশি লাগে। প্রতি গরু 20-25 হাজার টেকা, যেটা যারা মধ্যবিত্ত মানুষ আছে, তারা 70-80 হাজার, এগুলা 1 লাখ টেকা দি কিনতে অইবো। আর 1 লাখ টেকা যারা বাজেট, এরা 1 লাখ 20, 25, 30 হাজার দি কিনতে অইবো। এই অবস্থা। এখন ক্রেতা কম বাজারো, গরু আছে মোটামুটি, আরো গরু উঠবো, দেখা যাক কিতা হয় সামনের দিন। পছন্দ মতো গরু আছে? পছন্দ মতো গরু আছে, অবশ্যই পছন্দ মতো গরু আছে, কিন্তু গরুর দামটা একটু চড়া। বিদেশি গরু তো কম সংখ্যক গরু বেশি, দেশি গরুটা বেশি চাহিদা বেশি। আর দেশি গরু মানুষে বেশি পছন্দ করে। বিদেশি গরু আছে বাজারো কিছু, এটা তো আরো দাম 2 লাখ, 2.5 লাখ, এগুলা। গরু অবশ্যই আরো উঠবো, আরো 2 দিন 3 দিন আছে গরু, কালকে থেকে গরু খুব বেশি উঠবো। বিভিন্ন জাগা থেকে আইবো, লামাবাদ, সুনামগঞ্জ, এরপরে জকিগঞ্জ, বারোইগ্রাম, বিয়ানীবাজার, ওগুলা তো আইবো আরো গরু নাই। আশা করি দাম কমতে পারে। হাটে ছোট বড় অসংখ্য পশু থাকলেও ছোট আর মাঝারি সাইজের গরুর চাহিদাই সবচেয়ে বেশি। সিলেটের কাজির বাজার পশুর হাট থেকে নিবেন্দু তালুকদার, সিলেট ভিউ।